โอเคทุกคน คือข้อยจะมาเว้าอันนี้ให้ฟัง ข้อยจะเว้า คือข้อยเฮ็ดยูทูบนี่นะ ข้อยกำลังเริ่มเฮ็ดยูทูบ มีคนว่านะ มีคนว่า เออ อย่าไปหาเฮ็ดเถาะ คือคนผีบ้านะ คนก็ว่า เริ่มว่าหลายแล้วตอนนี้ จั่งใดก็กราบทักทายสบายดีเนาะ กราบทักทายสบายดี สวัสดี บ่ว่าจะเป็นฝั่งไทยหรือฝั่งลาวก็ดีเนาะ ก็ขอฝากช่องนี้เด้อทุกคน ฝากช่องอาคินนี่เนาะ ช่องอาคินก็เป็นช่องน้อยๆ ที่ยังบ่ทันมีไผฮู้นะ ตอนนี้คนอาจจะบ่ทันฮู้จัก เพราะว่ากำลังเปิดช่องใหม่ จั่งใดก็ฝากทุกคนกดติดตาม กดแชร์ให้แหน่เนาะ เพราะว่าอยากมีคนติดตามไวๆ นะ ให้ครบ 1,000 เพราะว่าตอนนี้กำลังเปิดช่องใหม่ คือข้อยสิเว้า มีคนว่าข้อยเป็นบ้า เป็นหยังเฮ็ดแบบคือเด็กน้อย มานั่งเว้าคนเดียว คือฟังแล้วเราก็รู้สึกอยู่เด้ รู้สึกแบบว่า เออ เราบ้าอีหลีบ่จักดอก บางทีคนอยู่ใกล้ๆ ตัวเรานี่แหละสำคัญเลยล่ะ เขาว่า เออ มันเป็นบ้า มันมานั่งเฮ็ดคลิปเว้าอยู่คนเดียว คือคนผีบ้านี่ เขาว่า ข้อยฟังไปก็ เออ รู้สึกท้ออยู่เด้ ว่า เออ มันแปลกหั้นนะ คือแต่ก่อนข้อยเฮ็ดเพจมันก็บ่ได้เฮ็ดข้างนอก บ่ได้เปิดกว้างกว่านี้เนาะ ข้อยเฮ็ดเพจข้อยก็แอบๆ นะ แบบว่าบ่ค่อยให้คนเห็น ถ้ามีคนข้อยสิบ่ถ่ายเลย คันเป็นเพจ แต่ว่ายูทูบนี่ข้อยอยากออกซึ่งหน้าเลยนะ อยากลองเบิ่งว่า เออ เห็นคนอื่นเขาเฮ็ด เขาคือยังเฮ็ดได้ ความคิดของข้อยนะ คือว่าคนอื่นเฮ็ดได้ เป็นหยังเราสิเฮ็ดบ่ได้ เราก็บ่ลองเฮ็ดคือหมู่ เขาก็เริ่มจากศูนย์คือกันนะ ความคิดข้อยว่า เออ คนอื่นเขายังเริ่มจากศูนย์ เขายังไปได้ บัดเราคือบ่ลองเบิ่ง ก็เลยตัดสินใจลอง แต่ว่ามันเจอคำแบบนี้ ทุกคนคิดว่าแนวใด เราสิไปต่อหรือว่าพอละ มันบ่เหมาะกับเรา มาเจอคำแบบว่า เออ มึงคือคนผีบ้า มานั่งเว้ากับกล้อง มานั่งเว้ากับโทรศัพท์ เวียกบ่เฮ็ดอิหยังบ่ มานั่งเว้าแต่กับโทรศัพท์ มันบ่พอสิได้สิดีดอก หั้นนะ ตอบได้คำเดียวแล้ว เฮ็ดเล่นเฮ็ดหัวไปหั้นนะ ว่าเฮ็ดเทื่อพอได้มีช่องมีหยังหั้นนะ ข้อยคิด แต่เขาว่าเซาแล้ว เขาว่าบ่ต้องเฮ็ดดอก หมู่กูเฮ็ดยังหลายแล้ว หั้นนะ หมู่กูเฮ็ดยังบ่ผ่านบ่หยัง ภาษามึงบ่จักเฮ็ดงานเฮ็ดหยัง เป็นไปบ่ได้ดอก เพิ่นว่า คือเราก็ได้แต่ปลอบใจตัวเองนะว่าลองเบิ่ง ใช้คำมีแต่ว่าลองเบิ่งหั้นติ เพราะว่าเราก็บ่เคยคือกันเนาะ เราครั้งแรกหั้นนะ บ่เคยเฮ็ด คือคำเนี้ยเราก็ท้อแหน่แหละ บางมื้อก็ลง บางมื้อก็บ่ลง แต่ว่ารู้สึกว่าเราไปส่องคลิปคนก่อนๆ รุ่นพี่รุ่นหยังเขาเฮ็ดก็ เออ คือจั่งว่าก็ไปได้ดีนะ แล้วเราก็แอบๆ เฮ็ดเอาหั้นนะ เห็นเขาเราก็บอกว่าเซา เห็นคนที่ถามเรา แต่เราก็บ่ได้บอกช่องเขาหรอก แต่เขาเคยเห็นในเพจมั้ง เขาเห็นข้อยถ่าย ทุกคนเคยเจอบ่แบบนี้ เวลาเปิดช่องมาใหม่ๆ น่ะ เจอแบบข้อยบ่ มีคนมาว่าเรา ว่าเราเป็นบ้าเป็นหยังมาถ่ายกอกถ่ายคลิปจั่งซี้ ทุกคนเจอบ่แบบข้อย คือข้อยนี่ โอ้ เจอ 10 คนละมั้ง จุดหนักคือแบบสำคัญที่สุดเลย คือคนใกล้ตัวเรานี่ล่ะ คนเฮ็ดงานนำกันนี่ล่ะ มักเว้าเรา แบบเรานี่จะว่าสิท้อนำเขาหั้นล่ะ บ่ว่าสิท้อหรอก ท้อหั้นล่ะ คันคนใกล้ตัวนี่ เออ ใครแหน่ แต่ว่าคนแบบบ่รู้จักเรา เขามาเม้น เออ ให้กำลังใจเราจั่งซี้ มันก็ใครแหน่ แต่ว่าคนรู้จักนี่ โอ้ย แฮ่งแต่ว่าเรา มีแต่ว่าหั้นล่ะ เออ ดูถูกเราว่าเราเฮ็ดบ่ได้ดอก อย่ามาเฮ็ด เป็นไปบ่ได้ เราบ่มีเวลา เขามีแต่ว่าแนว เราต้องลองเนาะทุกคน คลิปนี้ก็ประมาณนี้แล้วทุกคน เพราะว่าเวลาก็ฮอด ใกล้เวลาเลิกงานแล้วนะ จั่งใดก็คลิปหน้าเจอกันใหม่ทุกคน บ๊ายบาย